세나의 F1 엔진 부품 이제 당신 손에 들어올 수 있다고? 혼다의 레이싱 부서가 90년대 F1 전설 아일톤 세나의 엔진 부품을 경매에 내놓습니다. 맥라렌 혼다 팀이 1990년 드라이버와 컨스트럭터 타이틀을 모두 거머쥐었을 때 사용된 바로 그 V10 엔진의 부품입니다. 캠 커버, 피스톤, 커넥팅 로드까지 정품 인증서와 디스플레이 박스도 함께 제공되죠. 심지어 인디카와 모토GP 머신까지도 추후 판매될 가능성이 있습니다. 단 이 경매는 미국 몬터레이 카위크에서 진행되고 고가가 예상되니 마음 단단히 먹어야 합니다. 세나의 엔진 일부를 소유한다는 거 자동차 팬이라면 과연 무시할 수 있을까요?